분이 되게 좀 이렇게 귀엽게 생겼다는 거 알고 있어요? 저랑 약간 비슷한 과인 건 알고 계신가요? 네, 알고 있죠. 맞죠? 네. 우리가 무슨 과일까요? 무슨 과일까요? 예, 약간 두 분은. 포켓남? 예, 약간 두 분은. 포켓남? 포켓남. 우리가 뭐 저는 포켓남에 다 터진대요. 주머니 넣자마자 이게 다 터진다 그러고. 어떤 과일까요, 두 분은? 강아지 같은 느낌? 아. 약간 옆에 이렇게 쪼잘쪼잘 다니는 귀여운 애들 그런 느낌. 약간 두 분 좀 그 잘 키운 애정 가지고 잘 키운 햄스터. 약간 좀 아니 두 분 많이 먹은 햄스터 있잖아요. 아니 잘 먹어 주인이 너무 사랑을 줘가지고 잘 먹어. 빵빵한 빵빵. 귀여운 햄스터. 네. 햄스터도 저는 약간 어떤 과일까요? 어떤 과요? 저는 어떤 과요? 봤을 때. 되게 아니면 딱 봤을 때 어떤 과? 느낌이 뭐 예를 들어서 오해하지 마시고. 아니, 예를 들어서 당연하죠. 딱 봤을 때 야비해 보인다고. 자기야. 예를 들어서. 아니 야비해 보인다. 예를 들어서. 그러니까 예를 들어서 예. 뭐 마른 장작 아니면 뭐 마른 예를 들어서 예, 혹시나 좋아요. 예. 뭐 나무 젓가락 얘를 자꾸 그게 나무 젓가락? 예를 들어서 뭐 봤을 때 아니면 어떤 거, 동물로 어떤 거? 봤을 때 되게 톰과 제리 나오는 제리 같은 상. 되게 지적이고 그래요? 그런 느낌. 그러니까 제리고 저희가 통과제로 나오는 그 불독 있어요. 집을 이렇게 지키는 불독 있어요. 네. 우리 다 그러니까 그 만화과네요. 만화과죠. 네, 네, 맞아요, 만화과죠. 맞아요. 혹시 오시는 손님 가운데 조금 이런 손님, 좀 요건 좀 아니다라고 할 때도 좀 있지 않습니까? 요리를 하다 보면은 되게 냄새에 많이 민감한데 네. 향수를 막 그냥 덕지덕지 이제 뿌리고 오시는 막 분들이 가끔 있어. 향수를 막 그냥 덕지덕지 이제 뿌리고 오시는 막 분들이 가끔 있어. 오늘은 자제했어요. 좀 약간 덜 뿌리고 오늘은 네. 자제했어요, 제가. 네. 현재 만나는 이성의 친구가 없으신가요? 있습니다. 있어요. 근데 있는데 어떻게 만나게 되셨어요? 이제 전역한 이제 친구한테 이제 소개를 받아서 이제 어떻게 만나게 됐습니다. 그러면 먼저 이렇게 네, 먼저 이제 제가 뭐라고 얘기를 하셨어요? 처음에 그렇게 고백을 할 때 내 마음 반 줄 테니까 너도 너 마음 반 줘. 내 마음 반 줄 테니까 너도 너 마음 반 줘. 나이스. 제가 좋아하는 거예요. 야, 내 마음, 이런 고백은 네. 이것도 처음이네. 너무 좋은데. 내 마음 반 줄 테니 너도 반 줘. 노래 가사 같아요. 네. 내 거 하자. 내가 사랑해. 이거 아시네. 잘 맞네요, 저희랑. 예. 나의 조세호 씨랑 잘 통하는 것 같긴 해요.